สวัสดีจ้าเพื่อนๆ หลังจากที่มีกระแสมีดราม่าว่าสะใภ้ตุรกีบ่ได้เฮ็ดงานแน่ สะใภ้ตุรกีขี้คร้านแน่นะจ้ะ ก็มีพี่ๆ เพื่อนๆ เพิ่นทักหลังบ้านมาถามพี่วันว่า เอ้า ถ้าบ่ได้เฮ็ดงานล่ะ ถ้าเกิดว่าผัวตุยล่ะ สิเอาอิหยังกิน ว่าซั่นเด้ อันนี้พี่วันสิมาตอบในคลิปนี้เลยเด้อจ้ะ บ่ต้องห่วงจ้ะ สามีตุรกีเพิ่นวางแผนไว้ให้แล้ว คือจั่งพี่วันนี่ สามีตุย พี่วันก็กินเงินแม่หม้าย กินเงินเกษียณของสามีจ้ะ แล้วก็มีสวนชาไว้ถ้าตัด ถ้าอยู่นี่เด้อจ้ะ ถ้าเฮาบ่อยู่เฮาก็กลับไทย เฮาก็ดำเนินการเอาเงินแม่หม้ายของเฮา เฮาก็กลับไปอยู่ไทย เงินเกษียณของสามีเฮาก็สามารถอยู่กินอยู่ประเทศไทยได้อย่างสบายจ้ะ โดยที่บ่ต้องเฮ็ดงานก็ได้อยู่ประเทศไทย โอเคเนาะจ้ะ มารับทราบนั่นล่ะจ้ะ บางคนก็ว่าทางสะใภ้โซนยุโรปเนาะ ก็มาบูลลี่ว่า สะใภ้ตุรกีขี้คร้าน บ่อยากเฮ็ดงานจั่งซั้นจั่งซี้ ที่จริงผู้ใดก็อยากเฮ็ดเบิดแหละจ้ะ เจ้าก็รู้อยู่แล้วว่านิสัยคนไทยเนาะ มักเฮ็ดงาน ชอบอยากเฮ็ดงาน บ่อยู่ซื่อๆ ถึงบ่เฮ็ดงานก็ลงสวนเฮ็ดนั่นเฮ็ดนี่จ้ะ นั่นล่ะจ้ะ มันบ่แม่นเรื่องที่สิมาบูลลี่กันเนาะ คนไทยคือกัน ทุกคนก็ต้องวางแผนอนาคตไว้จ้ะ อย่ามาคิดแทนคนอื่น คิดเรื่องเจ้าของให้มันเอาตัวรอดซะเกิน จั่งค่อยมาคิดเรื่องคนอื่นเด้อจ้ะเด้อ เพราะหยังติ สะใภ้ตุรกีบ่เคยที่สิไปบูลลี่โซนยุโรปข้ามประเทศนะจ้ะเนาะ เพราะหยังติ มีแต่เว้าเรื่องประเทศตุรกีจั่งซั้นจั่งซี้ แม่นหาแฟนก็หาแฟนมาให้คนตุรกี มีบางคนซ้ำ มีเพจเห็น ที่วันไปเห็นเนาะ เพจบางเพจ ว่ารู้จักคนตุรกี ถ้าใครสนใจสามีตุรกีคอมเมนต์มาได้นะคะ พะนะ ขนาดลาวบ่ได้อยู่ ลาวบ่ได้เป็นสะใภ้ตุรกีเด้ ลาวรู้ได้จั่งใดว่ามีผู้บ่าวตุรกี ลาวมีหมู่อยู่ประเทศตุรกี อันนี้ก็บ่รู้ แต่ว่าพี่วันน่ะบ่กล้าเฮ็ดดอกคลิป เพราะว่าหยังติ พี่วันบ่ได้ไปรู้จักทางโซนยุโรป ถ้าอยู่ในรีแซรู้จักอยู่กับอิสตันบูล เพราะว่าสามีมีหมู่อยู่อิสตันบูลเนาะ นั่นล่ะจ้ะ มันก็แปลกประหลาดอีหลีที่เป็นหยังคือชอบมาอยากรู้อยากเห็นเรื่องของคนอื่นเนาะ เพราะหยังติ ชีวิตเฮา เฮาดูแลเจ้าของได้ บ่ต้องมาเว้า บ่ต้องมาคิดแทนนะจ๊ะเนาะ ทุกสิ่งทุกอย่างสามีวางแผนไว้แล้ว พี่วันก็วางแผนไว้แล้วว่า ถ้าเกิดสามีบ่อยู่นำเฮา สามีตายก่อนเฮา เฮาก็มีเงินแม่หม้ายจ้ะ มีเงินเกษียณกินไปจนตายคือกัน กฎหมายตุรกีเพิ่นเฮ็ดไว้ให้เรียบร้อยแล้วจ้ะ บ่ต้องมาเป็นห่วงเด้อ เจ้าเป็นห่วงตัวเจ้าเกินว่า มื้ออื่นเจ้าสิเอาอิหยังกิน ถ้าเจ้ามีกินก็แล้วไป เพราะว่าหยังติ เจ้าอยู่ไกลโพด เจ้าบ่ได้มาหุงข้าวให้ข้อยกิน เว้าง่ายๆ